วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันอังคารตี้ 15 เดือนกันยายน พุทธศักราช 2563 ซึ่งตรงกับเดือน 12 เหนือ เดือน 10 ใต้ แรม 13 ค่ำ เดือน 12 ก็จะดับในวันตี้ 17 เนี่ย ญาติโยมนะ 17 นี่ดับละ ก็เดือนนี้เฮาก็ได้ทำบุญทำตานกั๋นมาเต๋มๆ บ่ว่าตานกั๊วข้าวขันข้าว ตานเตสน์ตานธรรม และก็ตานข้าวสลากภัต ในช่วงเดือน 12 เนี่ย และก็สำคัญนั่นก็คือเฮาได้ร่วมจิตร่วมใจ๋ ร่วมแรง ร่วมงานกั๋นฟังธรรมสัญจรแบบครั้งพิเศษ ในวันตี้ 12 เดือนกันยายน พุทธศักราช 2563 ในวันนั้นเป๋นต้นมา หลังจากฟังธรรมสัญจรแล้ว อาตมาภาพก็ได้ออกรายการดูเหมือนจะเป๋นครั้งนึ่ง แต่ว่านี้ก็เป๋นเทปนะญาติโยม ก๋านได้มาออกรายการนั้นญาติโยม บางทีก็ต้องขออภัย เพราะว่ามันยังมึนหัวเนาะญาติโยมเนาะ ก๋านงานตี้เฮาเกรงไว้ และงานตี้บ่ค่อยตี้จะได้ฮับพักผ่อน เพราะร่างกาย ตลอดเถิงสมองเนี่ยมันบ่ค่อยสั่งงาน บางทีมันก็อู้ผิดๆ พลาดๆ หลังจากตี้เฮาได้เสร็จก๋านเสร็จงานพักผ่อนร่างกายอย่างเต็มตี้ ได้ขึ้นไปนอนตี้บนวัดพระธาตุศรีมหาโพธิ์พระเจ้าใหญ่นึ่งคืน แต่ว่านี้ก๋างวันก็จะพักผ่อนหื้อมันเต๋มวัน พอดีมีงานตี้ศูนย์ปิโตรเลียมภาคเหนือ งานครบรอบของบ่อน้ำมัน ก็ได้ไปเจริญพุทธมนต์ในภาคเจ๊า แล้วก็ปิ๊กขึ้นไปพักผ่อนตี้บนพระเจ้าหลวง แล้วก็กลับลงมาประมาณสัก 3 โมง เตรียมเอกสารหื้อผู้อำนวยการโรงเรียนครูใหญ่ โรงเรียนพระปริยัติธรรมวัดพระบาทอุดม แล้วแต่ว่าก็มีท่านพระครูสถิต ธรรมโสภิต สถิตธรรมภิรักษ์ โทษ ท่านเจ้าคณะอำเภอชัยปราการ วัดป่าไม้แดงพระเจ้าพรหม เปิ้นก็ได้ไปเยี่ยมบ้านป้ออุ๊ยแม่อุ๊ย ป้อแม่ของท่าน ณ ตี้หน้าร้านก๊าชัยเสถียร ชัยปราการ แล้วก็โทรศัพท์มาหาว่า โอ้ ป้ออุ๊ยแม่อุ๊ยเปิ้นถ้าเน่อ ถ้าเมื่อวันตี้ 12 นั้นเป๋นคล้ายวันทำบุญครบรอบวันเกิดอายุวัฒนมงคลของป้อชัย แม่เอ้ยโตเขียว ตังสองนั้นก็มีอายุไล่เลี่ยกั๋น ป้อชัยก็ 87 แม่เอ้ยก็ 86 วันนั้นบ่ได้ไปร่วม ญาติโยมบ่ได้ไปร่วม ปกติก่อนก๋านตี้ผ่านมานั้น แม่เอ้ยเนี่ยเปิ้นมีฝีมือในก๋านทำขนมเส้นน้ำงิ้วนะ ญาติโยม ขนมเส้นน้ำงิ้ว ถ้าเปิ้นทำเสร็จแล้วก็เปิ้นก็โทรศัพท์ ว่านิมนต์อาจ๋ารย์แก้ววัดพระบาทอุดม มากิ๋นข้าวหนมเส้นน้ำงิ้ว วันนั้นก็โทรศัพท์ไปบอกคือท่านพระครูสถิตธรรมภิรักษ์ ซึ่งบอกว่าวันตี้ 12 นี้บ่ได้ไปร่วมกับป้ออุ๊ยแม่อุ๊ย อาจจะไปเมื่อลูน เปิ้นก็ถ้าอยู่ 2 วันว่า ญาติโยมนะ ถ้าว่า เออ อาจ๋ารย์แก้วจะไปหา ไปร่วม ไปหันหน้าหันต๋ากั๋นเมื่อใด เพราะว่าเปิ้นฟังวิทยุ แม่อุ๊ย เปิ้นฟังวิทยุ แม่เอ้ยนะ แม่อุ๊ยเอ้ย เปิ้นฟังวิทยุ เอาวิทยุไว้ข้างหูบนเตียง ข้างหูบนเตียง แล้วก็ฟังตลอด ฟังอันวิทยุวัดพระบาทอุดมนี่นะ ฟังวิทยุของอาจ๋ารย์แก้ว ไปว่าก็ไป เปิ้นดีอกดีใจ๋ ก็เตรียมเครื่องมุทิตา เป๋นยุกเป๋นยาสมุนไพร เป๋นพระพุทธรูปพระสิงห์องค์น้อยๆ เอาไปไว้หื้อแม่อุ๊ยได้กราบไหว้สักการะบูชา ไปมัดมือมัดหยังอู้จ๋ากั๋นญาติโยม กับท่านพระครู ท่านพระครูก็อยู่รอท่า แต่ว่านี่ 4 โมงเกิ่ง 4 โมงเกิ่งก็ไปเถิงตี้หั้น ป้ออุ๊ย เปิ้นก็อู้จ๋าทักทายปราศรัย แล้วก็อู้เรื่องราวเก่าก่อนตี้ผ่านมาว่า แต่ก่อนเนี่ยครอบครัวเนี่ยตุ๊กข์ว่ะ ญาติโยมนะ เปิ้นเป๋นตุ๊กข์ เซาะว่าหากิ๋น ทำมาค้าขายจ่ายแลก เป๋นป้อก๊าน้ำอ้อย เป๋นป้อก๊าน้ำอ้อย ส่งมาแถวฝางแถวตี้ไหนไปเตี้ย ป้ออุ๊ยชัยได้กล่าวไว้จานั้น แล้วป๋ายบ่ปอนี่เปิ้นแต่ก่อนนี่เปิ้นก็ต้มเหล้าเถื่อนขาย ป้ออุ๊ยชัยก็ต้มเหล้าเถื่อนขาย แล้วก็แม่อุ๊ยเอ้ยก็ขาย แล้วก็หาเปียด หาเปียดเอาเหล้าซ่อนตี้หั้น แล้วก็เอาผ้าห่ม เอาผักห่มเนี่ยปกนะ ปกแล้วไปขาย ขวด 2 บาทว่ะ ญาติโยม แต่ก่อนนี่ขวด 2 บาท ข้าวลิตร 40 ตางค์ แต่ก่อนนี้นะ เลี้ยงลูกเลี้ยงเต้าห้าหกเจ็ดคนว่าลำบากมาก ตุ๊กข์มากว่ะ เลี้ยงลูกเลี้ยงเต้า ได้เงินได้ทองก็เก็บหอมรอมริบ ป้ออุ๊ยก็ติดเหล้าอ่ะ ถ้าต้มเหล้ากำก็จิมเหีย จิมเหียหน้อยอะ ถ้าไหนี่มันสุกก็จิมเหียหน้อย วันนึ่งก็ต้มหลายไห นี่ก็เปื้อครอบครัวตุ๊กข์ยากลำบาก แล้วก็นอกจากนั้น เปิ้นก็บอกว่า ตึงวันเนี่ย ฮู้เถิงความตุ๊กข์ ฮู้เถิงความตุ๊กข์ เปียดเปิ้นก็ยังเก็บไว้นะ ไม้กานตี้เปิ้นหาบเปียดหาบหยังไปขายก็เก็บไว้ แม่อุ๊ยก็บอกว่า แม่อุ๊ยเอ้ยบอกว่า แต่ก่อนเนี่ย หาบเหล้าเถื่อนไปขาย ญาติโยมนะ ต้านพระครูสถิตธรรมภิรักษ์นี่ก็ยังอยู่ในต๊องอยู่ ถ้าลูกดิ้นในต๊องยุกยุกยุกเนี่ย ต้องจุกว่ะ ต้องจุก เอาเปียดลงก็อุ้มต๊อง คดขึ้นมา บ่หื้อลูกได้ดิ้น เนี่ยคือความรักของป้อแม่ ยอมทุกข์ทนทรมานลำบาก บัดนี้นี้ป้ออุ๊ยชัยเปิ้นก็เป๋นผู้ตี้มีความประสบความสำเร็จ ป้ออุ๊ยชัยโตเขียวนะ แม่เอ้ยโตเขียวนะ ลูกเต้าเข้าปั้น โอ้ เป๋นกะลึกกะลั่งไปหมด ร้านชัยเสถียรร้านใหญ่ ตี้อำเภอชัยปราการ ลูกหลาน ลุนลำดวน การไฟฟ้า อันนี้ก็เป๋นร้านใหญ่ ต้านพระครูก็ได้สร้างวัดสร้างวา เป๋นเจ้าคณะอำเภอ นี่เป๋นบุคคลตั๋วอย่างจริงๆ นะญาติโยม แล้วเปิ้นมีความสำเร็จนี่จะบอกเคล็ดลับหื้อญาติโยมว่า อยู่ตี้ครอบครัว ญาติโยมเนาะ อยู่ตี้ครอบครัวเสียสละ ป้ออุ๊ยชัยโตเขียวเนี่ยเป๋นคนตี้มีความมุมานะบากบั่นขยันขันแข็ง ตั๋วน้อยตั๋วบ่ใหญ่ แต่สติปัญญานี่ล้ำเลิศ มีความจ๋ำล้ำเลิศ นะ แม่อุ๊ยเอ้ยนะ เป๋นคนปั้วตัง 12 ปันนาตังนอก เปิ้นก็มาอยู่เมืองไทยเมินละ แต่ความฮู้อ่านออกเขียนได้นี่บ่มี บ่ฮู้หนังสือ แต่ไปขึ้นเครื่องบินได้ ไปกรุงเทพฯ ได้นะญาติโยมนะ แต่ว่าทั้งสองท่านน่ะ เปิ้นมีความรักความผูกพันเสียสละดูแลกั๋น มีความสัตย์ซื่อต่อกั๋นนะ บ่ระแวงกั๋น ทำมาค้าขาย เลี้ยงลูกเลี้ยงเต้าเถิงหกเจ็ดคน ลูกเต้าได้ดิบได้มีหมด ต้านพระครูก็เล่าหื้อฟังว่า มีคนคนนึ่ง เอาตี้ดินมาจ๋ำนองป้ออุ๊ยในช่วงหลังเนี่ยนะ ช่วงหลังเนี่ย พอดีตี้ดินจ๋ำนองเนี่ย มันปุดขาดไป คนนั้นก็ตัดขาดไป นึกได้ว่าตี้ดินปัจจุบันเนี่ยมันมีราคาค่างวดนะ เปิ้นขาย ขายก็นึกเถิงคนตี้เอาตี้ดินจ๋ำนองจ๋ำนำอะ เอาสตางค์ไปคืนหื้อเปิ้นว่าเนาะ สตางค์ไปคืนหื้อเปิ้น 150,000 เนี่ย มันจะมีตี้ไหนญาติโยมนะ นี่น้ำจิตน้ำใจ๋ของป้ออุ๊ยชัย โตเขียวนะ โมทนาสาธุ แล้วก็ต้านพระครูก็บอกว่าป้ออุ๊ยน่ะมีความจ๋ำดีเลิศ จ๋ำดีเลิศอย่างใดญาติโยม เบอร์โทรศัพท์ของลูกเนี่ย ห้าหกเจ็ดคนเนี่ยจ๋ำได้เบิด แต่ว่าเปิ้นไล่สาธยายว่าเบอร์ 081 089 ของคนนั้นคนนี้ นี่ของต้านพระครูเน่อ เปิ้นก็เล่าถูกต้องเบิด จ๋ำเลขเจ็ดตั๋วเนี่ย เลขมันมี 7 แล้วก็ 10 ตั๋วกั๋นเนาะ รหัสตังหน้าตวย แล้วก็ตังหลังแหมเจ็ดตั๋ว ป้ออุ๊ยชัยเปิ้นจ๋ำ ป้ออุ๊ยชัย โตเขียวนี่เปิ้นมีฝีมือทุกอย่าง บ่ว่าทำกรอบรูป บ่ว่าเพาะเห็ด เพาะถั่วงอกขาย แล้วก็สานซ้า ญาติโยมสานซ้า สานซ้า สานก๋วย สานบุงนี่ โอ้ เปิ้นทำ แต่ว่าก็ไปปะเปิ้นสานซ้าตี้ใจ๊พลาสติกแข็งนะ สาน ว่าสานได้หลายสิบละ จะเอาไปเป๋นต้นสลากตี้วัดป่าไม้แดง ญาติโยมนะ แต่ว่าได้ไปเยี่ยมไปเยียน พบปะกับป้ออุ๊ยชัย แม่อุ๊ยเอ้ย โตเขียว เปิ้นก็ทำสำรับ หรือว่าทำสังฆทานน่ะ ถ้าไว้หื้อว่า ตุ๊ลุงวัดพระบาทอุดมจะไปมาเอหาเมื่อใด เออ เปิ้นดีอกดีใจ๋ แล้วก็ฟังวิทยุเฮาตลอด แล้วก็ได้น้ำมนต์ ได้น้ำมนต์ ป้ออุ๊ยยังแข็งแรงอยู่ อายุ 87 แม่อุ๊ยก็อายุ 86 แข็งแรงอยู่นะ แต่ว่ายังใจ๊ไม้เต๊ายันกั๋นร่าง อยู่บนบ้านบนเมือง ต้านพระครูสถิตธรรมภิรักษ์ ซึ่งเป๋นเจ้าอาวาส เป๋นเจ้าคณะอำเภอชัยปราการ บอกว่าบ่อยากหื้อแม่อุ๊ยลงตะล่างก๋างข่วง หื้ออยู่บนเนี่ยบริหาร เตียวไปห้องน้ำ เตียวไปทำนั่นทำนี่ ซอบๆ แซบๆ แต่ว่าก็ไปผ่อตี้พักตี้นอน อันนี้ตี้นอนของแม่อุ๊ย นี่ตี้นอนของป้ออุ๊ย นี่ตี้นอนของลูกหลาน ญาติโยมนี่สำคัญเน่อ คือลูกหลานไปแอ่วเนี่ยนะ ไปแอ่วหาป้อแม่ บางทีก็บ่ต้องปิ๊กอะ ลวดนอนหั้นน่ะ ลวดนอนหั้นน่ะ เอาใจ๋เปิ้น เอาใจ๋ป้อ ตี้ป้อแม่เปิ้นกอยกล่อมเฮา ดูแลเฮา เออ เถิงแม้ว่างานเฮาจะรุงรังพะลกพะลังสักเปียงใด ก็เอาอกเอาใจ๋ เออ นี่เป๋นเรื่องตี้ดี อย่างก๋านก่อนตี้อาตมายังมีแม่อุ๊ย แม่อุ๊ยป้อ เถิงว่าเฮาภารกิจเฮาจะนักตี้ไหนก็ต๋าม สักวันสองวันเฮาก็ต้องไป เปิ้นถามหาว่า เออ ตุ๊มันไปตี้ไหน บ่มาแอ่วอีแม่ ต้องไปเยี่ยมเปิ้น ไปแล้วก็ไปนั่งโต๊ะ โต๊ะน้อย มีเก้าอี้กับคนเพิก ไปนั่งหื้อเปิ้นกิ๋นข้าว แกะนั่นแกะนี่หื้อเปิ้น นี่ลำเน่อ นี่ลำเน่อ เนี่ย เฮาจะต้องเอาอกเอาใจ๋ เพราะว่าเปิ้นเกยป้อนเฮา เกยดูแลเฮา เกยฟูมฟักรักษาเฮามา ตั้งแต่น้อยๆ เนี่ย บั้นป๋ายชีวิตขอหื้อเปิ้นได้อิ่มเอิบเบิกบานจิตใจ๋ เลี้ยงน้ำจิตน้ำใจ๋ของป้อแม่เนี่ย เออ เป๋นสิ่งสำคัญ ทว่านี่ก็ต้องขอขอบคุณกับต้านพระครูสถิตธรรมาภิรักษ์ ต้านเจ้าอาวาสวัดป่าไม้แดง เจ้าคณะอำเภอชัยปราการ ตี้ได้ทำบุญมังคละมงคลหื้อแก่ป้ออุ๊ยชัย แม่อุ๊ยเอ้ย โตเขียว ในวันตี้ 12 ตี้บ่ได้ไปร่วมวันนั้นก็ ตะวาก็ไปร่วมละปะปบกั๋น ญาติโยมเน่อ ต้องขอขอบคุณ ขณะนี้ก็สมองดีละญาติโยม วันนั้นมันเบลอๆ อย่างไปหลายอย่าง สมองก็ใจ๊ได้ละ แล้วก็ต้องขอขอบคุณกับญาติโยมท่านสาธุชนทุกๆ ท่าน บ่ว่าปี้น้องเจียงใหม่ ปี้น้องจอมตอง ปี้น้องละปูนเวียงหนองล่อง และปี้น้องตังแม่ริม ญาติโยมปี้น้องตังเจียงฮาย เมืองพาน เวียงป่าเป้า ตี้ได้มาร่วมกั๋น และปี้น้องอำเภอฝาง แม่อาย ไชยปราการ ตี้ได้มาร่วมกั๋นฟังเตสน์ธรรมสัญจร ตี้บริเวณสวนลานธรรมอนุสาวรีย์พระเจ้าฝางพระนางสามผิว ใจ๊เวลาเกือบจะ3 ชั่วโมงเต๋มๆ นะญาติโยมเนาะ เฮาเริ่มตั้งแต่บ่ายโมง และก็เลิกกั๋นเกือบ16 นาฬิกา 4 โมงญาติโยม เลิกกั๋นไปฟังเตสน์อย่างจุใจ๋ ท่านพระครูอภิวัฒนวิกรม ก็หื้อศีลหื้อธรรมะ ข้อคิดต่างๆ แล้วก็ได้นิมนต์ครูบาอาจ๋ารย์ตี้จัดรายก๋าน มาพบปะ ยกตั๋วอย่างเช่นว่า ท่านอาจ๋ารย์พระครูสุเมธธรรมเสรี ตุ๊ปี้ยอง หลายต๋นหลายองค์ มาแสดงต๋นตั๋ว คือญาติโยมท่านสาธุชนตังหลาย หลวงพ่ออาตมาภาพก็ได้เตรียมของฝาก ของฝากจากเมืองฝาง ของฝากจากเมืองฝาง ทำเป๋นช้าฉลอม ช้าฉลอมแบบก๋วยน้อย ก๋วยน้อยสลากเนี่ย แต่เปิ้นมีตี๋น แป๋งงาม นี่ก็ได้ผ่านตังป้อหลวง บ้านแม่มาวหนองบัว เปิ้นโทรศัพท์ ได้ทำเป๋น21 ชุด แต่ตุ๊เจ้ามาบ่ครบ ก็ได้กั๋นทั่วเถิง ในของฝากนั้นก็จะมีส้ม ญาติโยมนะ มีส้ม ซึ่งส้มนี้ได้รับบริจาคจากคุณบุญช่วย คุณจิรภา โยธิยา บ้านสลีถ้อย เปิ้นบริจาคส้มนึ่งตะกร้า แล้วก็ปัจจัยแหม200 บาทนะ ส้มแล้วก็ได้มาจัดใส่ จัดใส่ในตะกร้าเนี่ย ห้าแก่น ห้าแก่น นอกนั้นในตะกร้าก็มีของกิ๋นของใจ๊หลายหลาก อู้เถิงเรื่องส้ม วันนั้นก็ คุณแม่อุ่น แม่ละพร วงศ์เวทา ก็ยังนำมาแหมซ้า ซ้าใหญ่ๆ แล้วก็ไปแหมสองสามถุง นี่จัดมาเลี้ยงเพลโดยตรง พอเลี้ยงเพลตี้ปื๊นวิหาร ปื๊นวิหารเรียบร้อยแล้วก็เหลือในซ้าก็เอามาตั้ง ตั้งเป๋นโรงทาน เปิ้นก็เอาคนละแก่นสองแก่น แป๊บเดียวหมด แป๊บเดียวหมด อะ ญาติโยมเนาะ โอ้ ดีอกดีใจ๋ แล้วก็ แม่อุ่น แล้วก็แม่ละพรก็ยังแป๋งเมี่ยงนะ อู้เถิงเมี่ยงเนี่ย โอ้ เมี่ยงเปิ้นอร็ดอร่อย ใส่ขิง ใส่ถั่ว ใส่หยังนะ อม หลวงพ่อก็ยังเก็บไว้อยู่สองถุงอยู่เนาะ นั่นตี้พิเศษ พิเศษเนี่ย เก็บไว้แจ้ตู้เย็นนะ เอาไปไหนมาไหนก็เอามาเมี่ยงมาอมจืด มันฮัดเคี้ยวดีเนาะ เมี่ยงนี่นะ อู้เถิงเรื่องเมี่ยง วันนั้นแม่จันทร์สม วงศ์เขี้ยน ป้อน้อยเกษมก็ยังแป๋งมาแหม200 อม นี่แป๋งแบบห่อต๋อง ห่อต๋องมาจากปุ้น จากตี้วัดม่อนปิน บ้านม่อนปิน เปิ้นก็ตานสลากมาได้มา เนี่ย ญาติโยมร่วมด้วยช่วยกั๋น คณะสงฆ์ตำบล คณะสงฆ์เจ้าอาวาส และโดยเฉพาะอย่างยิ่งห้างหุ้นส่วนจำกัดโชคยิ่งเจริญเนี่ย เปิ้นถวายกาแฟ แล้วก็ถวายขนมปังแหม300 ชิ้น นี่ก็ร่วมด้วยช่วยกั๋นนะ ชมรมผู้ปฏิบัติธรรมประจ๋ำวันเสาร์ก็ โอ้ เป๋นตี๋นเป๋นมือจ้วยกั๋นเน่อ ตังปี้น้องข้าวต้มคาราบาว แล้วก็ร้านติลาค้าวัสดุก่อสร้าง อันนี้เปิ้นก็ทำขนมบัวลอยไข่หวาน โอ้โห แล้วก็ร้านตี้ใหญ่ตี้มาร่วมทำบุญใหญ่เนี่ยคือร้านบุญสิริ คุณสมจิต บรรณจักร อันนี้เปิ้นตั้งเป๋นโรงทาน ตั้งโรงทานขาหมู แล้วก็ต้มกระเพาะปลา กระเพาะปลา ทางชมรมผู้ปฏิบัติธรรมก็มีกระเพาะปลา ตังบน ตังบุ้งก็มี ของทุกอย่างอะ ทาง เทศบาลก็ดี ตางองค์การบริหารส่วนตำบลก็ดี มาเลี้ยงน้ำเลี้ยงหนอง ทุกอย่างหมดปึ๊ดเนี่ย ญาติโยม